మొట్టమొదటి విషయం ఏంటంటే వీళ్ళందరినీ లోకాయుక్త పరిధిలోకి తేవాలి. కర్ణాటకలో మాదిరిగా లోకాయుక్తను బలోపేతం చేసి దాని పరిధిలోకి తేవాలి. ఈ మానవ హక్కుల కమిషను, మహిళా కమిషను వీటన్నింటినీ పునరుద్ధరించాలి. మూడోది ఏంటంటే జరిగిన తప్పుల మీద ప్రభుత్వం నిష్పక్షపాతంగా ఒక హైకోర్టు జడ్జి చేత విచారణ జరిపించాలి. తప్పులు తేలిన తర్వాత వాటిపైన కఠిన చర్యలు తీసుకోవాలి. రేపు ఇంకోలో ఆ పనులు చేయటానికి సాహసించాలి. ఇప్పుడు కేసీఆర్ ఏమవుతుందంటే తానే తినబట్టే ఇక మనం ఎందుకు తీసుకోవద్దు అనేది కింది దాకా పోయి. రెండు, పోనీ ఆయన ఏదన్నా పర్యవేక్షిస్తాడా అంటే తనకు లాభం అయ్యే పనులు తప్ప మిగతా దేన్ని కూడా ఆయన పర్యవేక్షించాడు. ఏమవుతుంది ప్రజలకు, ఎక్కడ నడుస్తుంది పాలన అనేది ఆలోచన లేదు. వెనకరికి కూడా రాజులు మారువేషంలో పోయి పరిపాలన ఎంత సాగుతుందో తెలుసుకున్నారని విన్నాం మనం. ఈయన మాత్రం పట్టించుకోపోయేసరికి ఏమవుతుందంటే అడిగేటోడు ఎవరు లేడు కదా. ఇక అది ఆజాద్ అయిపోయింది. ఇక అందరికీ ఇష్టానుసారంగా ఎవరికి వాళ్ళు తమకు తోచిన పద్ధతుల్లో పనిచేస్తా ఉన్నారు. ఇక తాందిరంగా ఎమ్మెల్యేలను అడ్డుకుంటే అది నష్టమే కదా. మాకు ఇవన్నా లేకపోతే మాకెందుకు ఈ పదవి అని అంటారు. కాబట్టి వాళ్ళు తిన్నా కానీ నేను చూసి చూడనట్టు పోవాలి. గట్టిగా కలెక్టర్ చర్యలు తీసుకుంటే వాళ్ళని ట్రాన్స్ఫర్ చేయాలి. ఇందువల్ల అవినీతి పెరిగింది. ఆ అవినీతిని ముందుగా ఏంటంటే గతంలో తప్పు చేసిన వాళ్ళని సహించకుండా, వాళ్ళని వదిలిపెట్టకుండా ఖచ్చితంగా చర్యలు తీసుకోవాలి. అది మొదటి పని. రెండవది చాలా ముఖ్యమైన పని ఏంటంటే వాళ్ళ మీద చర్యలు తీసుకుంటే కాదు, ఈ నేను చెప్పినట్టుగా లోకాయుక్త లాంటి వ్యవస్థలను పునరుద్ధరించాలి. మూడోది చాలా ముఖ్యమైనదంటే ఇక గవర్నమెంట్ పటిష్టంగా కింది దాకా పాలన పైన నిఘా ఉంచాలి. తాము తప్పు చేయకూడదు, ఎవరైనా చేస్తే మేము క్షమించము, వదిలిపెట్టాము అని చెప్పి కఠినంగా చర్యలు తీసుకోవాలి. ఇవన్నీ జరిగితే అప్పుడు మెల్లమెల్లగా ఈ పాలన అనేది మళ్ళీ పునరుద్ధరించే అవకాశం ఉంది. లేకపోతే మాత్రం గాడి తప్పింది. ఆడెవడు అడిగేటోడు లేడు, చెప్పేటోడు లేడు, చూసేటోడు లేడు. ఇష్టానుసారంగా నడుస్తున్నది యంత్రాంగం. ఎవరికి దోచినట్టు వాళ్ళు పనిచేస్తున్నారు. రైట్, థ్యాంక్ యూ.